음식 뭐 있고 이렇지는 않던데. 있더라 냉장고에. 있긴 있더라. 근데 뭐 엄청 많이 있고 이렇지는 않아. 그러니까. 자전거도 빌려가고 자전거도 엄청 좋다. 이거 뭔데? 얘랑 안에 무젤리 식용품으로 만들어 놓은 거야. 얘 1박 하는데 55,000원. 사람 들어가 있네. 비싸네. 55,000원에 그 다음에 뭐 1인당 얼마에 이래갖고. 맞네. 가구노지 숙박이 가격은 다칠이 갱각금. 와 씨 지리인데? 뷰가 뷰 씨 작살? 에이. 다 왔네. 저걸 쓰니 거리가 와 뷰 저기 주음이다. 야 개 땡볕. 그늘이라고. 얘다 보니 얘하고 보니까 여기야. 우리 어디야? 제로 가보자. H 제로 제로. 저 바로 저기 와 앞에 강 있어. 저거 연못 와. 와 여기 근데 뷰 와 이래 좋노. 끝내준다. 내가 원하는 딱 그런 느낌. 왜? 벌레? 이거 벌레 있지 않나? 없는데? 땀 아니야? 벌레 왔다 갔다. 담비 뷰 어때? 지리지? 여기 사람 정말 많이 써놨다. 그래 없지. 근데 가깝고 좋잖아. 그치 화장실 가깝고 게스트 가까운 편하다. 제일 좋다. 제일 가까운 데 잡아. 머니까 너무 힘들더라. 요쯤에 오빠 타프 딱 쳐서 여기 강가를 볼까? 있는데 사이트를 못 쓴다는 거죠. 뜨거우면 안 나오는데 뜨거우면 나오는 거. 먹지마. 먹지마. 뭐 먹는데 도대체? 이리 와. 오늘 개싸움 장난 아니겠는데. 바로 옆에 다른 강아지 있어갖고.
이 팩은 처음 써보네. 네. 텐트는 팩 안 썼으니까 아직. 그렇지. 콤파스가. 콤파스가. 아직 엄청 흥분해. 담비. 괜찮아 신경 꺼. 혼자 치기 안 빡세나? 박세다 이거. 아 걔안나. 아 하기자. 뭐 텐트도 혼자 쳤는데 하프는 쉽다. 고수네. 캠고. 오 예쁘다. 진짜 크다. 키 크네 역시. 된다. 블랙으로 바꿔야 되겠다 봉 나중에. 블랙이 좀 멋있을 것 같아. 봉 볼 때. 흰색도 예쁘긴 예쁘지. 왜 그래 담비야. 니 진짜. 빠내줬다. 와 이리 조용하나. 맛있지? 가래 맛집인데. 원래 문양품 카레 맛있잖아. 됐어.
먼지. 먼지. 오, 오, 지림. 뒤에서 바람을 불어주니까. 칼국수. 됐어. 됐지? 이따 해지면 다시. 어? 많이 촘촘한데? 이거 진짜 넓다. 그러니까. 얘는 그냥 독특하니까. 여기 개안네. 못 나가. 그죠? 어? 다음에 못 나가. 못 나가나, 담비? 다음에 한번 해보고 싶네. 여기 뷰 좋네. 야. 왜 파야? 뭐 하고 싶냐면 난 여기 꼽는 거 있잖아, 테이블. 아 그래 그것도. 그것도 안 사고 싶고. 이건 이거대로 이렇게 타키비 옆에다 쓰고. 타키비 다 이거. 뒤로 간다. 씨. 뭐야? 야 이거 왜 여다 그러는데? 야 이거. 왜? 이 뒤에 이거 있는데 이거 한 여다. 개도 사고 싶고, 바람짜리. 아, 나 그거 사고 싶다, 오빠. 그 끄는 거 있잖아. 끄는 거 위에 이거 나무 테이블 얹어가지고. 그래. 그것도 안 갖고 싶어. 그것도 걔한테. 그렇지. 그 끄는 그냥 이거잖아. 이거 연결시키는 거. 나무 테이블이잖아. 슬슬 밥 먹자. 이거 전용 과일을 사야 되겠어. 여기서 쓰는 전용 과일. 집에 거 그냥 넣었다 뺐다 하니까 까먹는 거. 튀기네. 좀 앉아있어라. 기다려. 잠시.
손 있어봐서. 그 안고. 담비 존 졸라 못생겼다. 묻다 지금. 졸라 귀엽다 근데. 이게 잘못 쳤다가 손비기였다. 그래 조심해라. 이거 한번 쳐봐. 못다. 내려간다. 담배 계속 안고 있으면 등이 이렇게 되거든. 무게가 있으니까. 이렇게 타고나지. 근데 생각보다 금방 있거든.